안녕하세요 여러분, 지지입니다. 오늘은 제가 영국에서 한 달 동안 기침하면서 겪은 영국의 의료 시스템의 실체에 대해서 공유를 해보려고 해요. 영국 유학이나 워를 준비하시는 분들에게 조금이나마 도움이 될 것 같아서요. 우선 영국에는 두 가지 병원 개념이 있어요. 첫 번째는 A&E, Emergency Room, 말 그대로 응급실이에요. 급할 때 가는 곳. 두 번째는 GP, General Practitioner. 한국으로 치면은 동네 병원 같은 곳이에요. 진료를 보려면 예약을 해야 되죠. 기침이 2주 넘게 안 났길래 제 하우스메이트 벤이 GP를 예약을 하라고 하더라고요. GP 예약은 이렇게 합니다. 첫 번째, 구글맵에 GP 검색해서 집 근처 병원 찾기. 두 번째, 전화나 온라인으로 예약. 세 번째, 예약된 날짜, 시간에 방문. 근데 여기서 중요한 게 등록입니다. 처음 병원에 가기 전에 등록이 미리 되어 있어야 돼요. 벤 말로는 병원에 직접 가서 등록을 하겠다고 말하면 진료를 해주는 곳이 있다고 해서 아침 8시에 땡! 하고 문 열자마자 저는 전화를 했어요. 무려 40분이나 대기를 해서 통화를 했는데 등록 안 했냐고 물어보더니 직접 가서 등록하겠다고 하니까 등록이 2주나 걸린다고 하는 거예요. 그래서 일단 등록만 해놓고 기다리고 있는데 기침이 점점 심해져가지고 A&E에 전화를 합니다. A&E에서는 우리는 도와줄 수 없고 GP에 전화를 하라는 말만 계속 하더라고요. 그래서 제 남자친구가 다시 전화를 했어요, A&E에. 그제서야 제 증상, 개인정보 등을 10분 넘게 물어보더니 의사 코를 잡아주겠다고 하더라고요. 그래서 밤 11시에 잡아주겠대요. 그래서 기다리고 있는데 새벽 1시에 전화가 옵니다. 근데 처음부터 A&E에서 이미 물어봤던 똑같은 질문 반복. 결론은 비염 알러지 같으니 워크인이 가능한 병원에 가보라는 거였어요. 알아보니까 레지스트레이션 없이도 진료가 가능한 GP가 있더라고요. 그래서 예약을 잡고 기다렸는데 3일 뒤에 연락이 왔어요. 3일 뒤에. 그래서 의사랑 통화를 했어요. 근데 하는 말이 따뜻한 진저티 마시고 푹 쉬세요. 그 정도는 저도 안다고요. 저도 계속 그렇게 해왔다고요. 계속 진저티 먹고 몸 따뜻하게 하고 쉬는 거 누가 몰라요. 제가 기침 지금 한 달째 하고 있는데요. 지인들 말로는 증상을 좀 과장돼서 말하고 계속 약을 달라고 해야지 처방전이 나온다고 하더라고요. 그래서 저도 엑스레이 찍고 항생제도 처방받고 싶어요 라고 계속 말을 했어요. 그제서야 그럼 항생제 처방해줄게요. 처방전 번호 문자로 보내줄 테니 근처에 약국에서 약 받아가세요 이러는 거예요. 근데 문자가 안 왔어요. 결국 약도 못 받았고요. 마침 그때 한국 여행을 앞두고 있어서 그냥 포기했어요. 한국에서 병원 가려고. 다행히 기침은 그 뒤로 자연스럽게 나왔고요. 참고로 친구 지인은 팔 부러져서 A&E 갔는데 하루 종일 기다리고 결국엔 냉찜질만 받고 끝났대요. 정말 느낀 거는 한국의 의료 시스템은 전 세계 어디에도 비교 불가라는 거. 진짜 체감합니다. 그래서 혹시 영국 유학이나 워를 계획 중이신 분들은 한국에서 진료 다 받고 약도 넉넉히 받아서 오시는 거를 추천드립니다. 이 영상이 도움이 되셨다면 좋아요, 댓글, 구독 부탁드릴게요. 여러분 해외에서 병원 이용해 보신 경험이 있으신가요? 댓글로 공유해주세요. 그러면 오늘 영상도 시청해주셔서 감사합니다. 안녕.